បាទសួស្តីខ្ញុំទើបតែបានមីឌីមួយគឺ Roland A 500 Pro បាទរៀងវាដូច Roland HPS 10ដូចគ្នាបែរដាក់តែម្ដងបាទខុសតែខាងលើអឺ Roland HPS អត់មានអានេះទេប៉ុន្តែមាន fader ហើយមានប៊ូតុងនេះដូចគ្នាមានអានេះអីដូចគ្នាទាំងអស់បាទតែអានេះវាគឺជា MIDI ហើយវាស្រួលមែនតើយើងអាចយកវាទៅប្រើកម្មវិធី live performance មួយដែលឥឡូវនេះពេញចិត្តវាដែរទីប្រើមួយរយៈទៅគឺ Gig Performer Gig Performer វាស្រួលយើងអាចដាក់ plug in ច្រើនដូចខ្ញុំនេះដាក់7បាទ1 2 3 4 5 6 7បាទខ្ញុំមាន Swam Violon បងប្អូនអាចមើលបានហើយ MIDI keyboard នេះវាមានប៊ូតុងច្រើនស្រួលយើងបញ្ជាយើងកំណត់វានៅលើហ្នឹងទៅយើងអាចមើលឃើញឧបករណ៍យើងដូច violon អញ្ចឹងយើងអាចឃើញ performance វាអញ្ចឹងណាហើយកន្លែងនេះបងប្អូនអាចឃើញអានេះគឺជា volume reverb អានេះគឺជា volume សំឡេងដែលខ្ញុំកំណត់បងប្អូនអាចឃើញវាដែរទេអញ្ចឹងបងប្អូនបន្ថយវាស្ងួតណាបាទអញ្ចឹងស្រួលមែនតើហើយប៊ូតុង2នេះវាប៊ូតុងច្រើនជាងអ្វីដែលយើងត្រូវការសម្រាប់ gig performance ខ្ញុំត្រូវការតិចតួចបាទខ្ញុំត្រូវការតែប្រហែលប៊ូតុងហ្នឹងប៉ុន្តែRoland A 500 Pro នេះវាមានប៊ូតុងច្រើនឲ្យយើងប្រើបាទអញ្ចឹងយើងអាចបិទវាទៅហើយ next បងប្អូនស្រួលហ่ะមានប៊ូតុងអញ្ចឹងយើង performance គឺអត់យឺតទេបងប្អូនគ្រាន់តែចុចមកគឺវាលឺតែម្ដងណាឃើញតែប៉ាត់វាលឺយកតែម្ដងទេប៉ុន្តែអានេះខ្ញុំចង់ឲ្យបងប្អូនមើលរូបរាងរបស់វាចេញមកបងប្អូនចង់មើលផ្ទាំងវាយើងចុចអញ្ចឹងមកយើងអាចបិទវិញយើងអាចបើកបាទខ្ញុំមិនទាន់ config អស់ទេតែប៉ាត់ត្រូវអាចបដូរ saxophone នៅកន្លែងនេះទៀតបាននេះ saxophone នេះយើងអាចបដូរបានទៅតាមអ្វីដែលយើងចង់បាទអានេះវាមានច្រើនមែនតើបាទបងប្អូនប្រើ MIDI controller វាស្រួលនៅពេលដែលយើង performance វាលឿនហើយយើងចាំបាច់ប្រើ mouse ទេកុំព្យូទ័រយើងប្រៀបបានដូចជាប្រព័ន្ធម៉ាស៊ីនមួយដែលវានៅដោយឡែកអញ្ចឹងទៅហើយយើងបញ្ជាតែលើអុក MIDI របស់យើងហើយអុក MIDI ហ្នឹងគឺដូចជាអុកសំឡេងរបស់យើងដែលយើងសិតអញ្ចឹងដូចគ្នាអញ្ចឹងនិយាយទៅអា A 500 Pro នេះវាដូចគ្នាទៅជាមួយនឹង Roland HPS 10តែ Roland HPS 10អត់មាន after touch ទេអានេះមាន after touch អញ្ចឹងពិសេសបាទអញ្ចឹងបើយើងអាចបិទសិនទៅហើយយើងបន្តមកទៀតគឺ Swam Trumpet កន្លែងនេះអានេះគឺខ្ញុំប្រើជាមួយ Swam Trumpet បងប្អូនអាចបិទ next យើងប្រើជាមួយខ្ញុំប្រើជាមួយនឹងគប់ IM ខ្ញុំស្រឡាញ់វាជាពិសេសសំឡេងបងប្អូនអាចមានសំឡេងច្រើនហើយជាពិសេសពេលយើងប្រើជាមួយនឹង multi function នេះនៅកន្លែងនេះវាអនុញ្ញាតឲ្យបងប្អូនឃើញអានេះដូចជាអានេះ channel បងប្អូនអាច channel ហើយនៅលើ MIDI controller A 500 Pro នេះយើងអាចបដូរchannel វាបានដោយឡែកតែម្ដងប៉ុន្តែអានេះដោយសារខ្ញុំប្រើជាមួយនឹងសំឡេងបូកអានេះដោយសារសំឡេងបូកចឹងខ្ញុំអត់ប៉ះវាទេប៉ុន្តែយើងនឹងទៅមើលថាតើអា MIDI channel នៅក្នុង Helen នេះវាប្រើបានរបៀបម៉េចយើងនឹងប្រើនេះ channel ជាមួយនឹងRoland A 500នេះវាប្រើបានរបៀបម៉េចអញ្ចឹងណាតិចទៀតយើងនឹងមើលជាមួយនឹង Helen 7បាទឥឡូវយើងបិទវាវិញទៅបន្ទាប់មកគឺកម្មវិធីមួយទៀតរបស់ Roland តែម្ដងគឺ Zenology បងប្អូនអាចឃើញនៅនេះមានសំឡេងច្រើនមែនតើអាចថាច់វាវាសិតវាហ្មងរាប់ពាន់បាទរាប់ពាន់នេះបងប្អូនអាចយកសំឡេងអាចកែសំឡេងអាចអីបានបាទនៅហ្នឹងហើយយើងអាចដាក់អានេះជាមួយនឹងអាប៊ូតុងដែលនៅសល់នេះស្រេចចិត្តយើងអាចប្រើប៊ូតុងមួយមានច្រើន
bạn nó sao chờn chẳng những bật tới bật tọt máu công tạ một bồn đằng ấy khiêm phở sầm lính xăm lỡ nó lơ công tạ nương ai chân công tạ cho nên không công tạ đấy dương miền trâu ấy chẳng tới này nhưng bà miền trâu rồi có vì miền trán mà ai cha bà chẳng dương ai bắt vinh mạo bà dương trâu từ đó Highland vì chia cam vị thi được bọc shoe best rồi có dương hai một dạng thiệt man thà bao giờ mà hà đấy bà Highland nữa bà chẳng Highland vì miền cái lại ní channel ao dương đầm bây dương đặt đo vào mùi đọc hay dương ai prai cho mùi nâng bao dương đi bán để dương sẽ lành chấn channel muối bao MIDI controller nhưng phở xâm lĩnh organ ok thì họ chấn bắt nạp ông phone phở channel phí cướp channel anh ấy mua nó lỡ nọc viên thì tầm đón xuống bắt nạp mơ khơi nhé để xa nhưng mà miền camera mùi tiết chậm chắc vì miền lịch phí ao dưới chấn dương trồn mà đó lịch bấy nhưng đặt chào để bà section bà bông vốn trong đô sầm lấy lướn à lấy tiêu họ tha dương vô sầm lấy nhà đấy dương phong lên channel bông vốn đồ phạch phiếm ô sầm tô hồng phồn đòi xa channel lớn đi trong đại lịch pi chẳng nó không công tác lịch mũi chẳng đồ ọt chèn ok lỡ mà đón tiết nhớ nhom với luôn này nè mà lỡ dương cái phong ở Highland nó không channel mũi cứ organ bé dương có đồ phát tam đón dương có đồ tới công tác technology có Sven saxophone trompet delay đấy delay thì chẳng mà phone ai đâu phạch miền ta phẩm pơ thế số này hai bờ sân chỉ dương cầm nọt phạch nó lơ bờ tông này tam đó cứ còn để dương chọn máu cứ vì ok bà chẳng video nó miền ở phần năng thế rồi mẹ nè để trôi chất line nè để trôi chất phở sầm lính sampler phở MIDI controller Roland A500 Pro ní sra mền tên một phone sra nè bà phần đấy đầm đợi ở dương vô laptop rồi có tablet tới chữ muối vía tới chia org sầm lính dạng bị xe sầm áp dưỡng nội viên miền bờ tông bờ chia nó cái lại ní chụp bà miền tập năng thế ở con